హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏముందు దేనికి. ఈరోజు మనం నేసోక్లియర్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్స్ స్టార్ట్. నోసోక్లియర్ టాబ్లెట్స్ ని జైడస్ క్యాడ్లిక్ అనే కంపెనీ తయారు చేస్తుంది. మరి దీని ఎంఆర్పి మనకి 10 టాబ్లెట్స్ గాను ₹36.84. ఒక స్ట్రిప్ లో మనకి 10 టాబ్లెట్స్ లభిస్తాయి. ఇప్పుడు మనం ఈ టాబ్లెట్స్ యొక్క ఉపయోగాలు తెలుసుకుందాం. ఈ నోసోక్లియర్ కోల్డ్ టాబ్లెట్స్ అనేవి ప్రధానంగా జలుబు నుంచి ఉపశమనం కోసం ఉపయోగపడతాయి. అదేవిధంగా ఇవి ప్రధానంగా మనకి జలుబు లక్షణాలైన ముక్కు మూసుకుపోవడం, ముక్కు కారడం, తుమ్ములు మరియు ముక్కు పట్టేయడం వంటి లక్షణాల నుంచి ఉపశమనం ఇస్తాయి. ఇది ప్రధానంగా మనకి చీమిడిని, శ్వాసాన్ని సులభంగా బయటికి రావడానికి సహాయపడతాయి. దీనివల్ల మనకి చాలా సులభంగా గాలి పీల్చుకోవడం మరియు గాలిని బయటకు వదలడం అనేది జరుగుతుంది. అందువల్ల మనకి పడుకునేటప్పుడు మనం ఈ టాబ్లెట్ వేసుకుంటే మనకి నిద్ర అనేది చాలా బాగా పడుతుంది. ముక్కు పట్టేయడం లాంటి లక్షణాల నుంచి ఇది చాలా త్వరగా ఉపశమనాన్ని ఇస్తుంది. అదేవిధంగా ఈ టాబ్లెట్స్ అనేవి చాలా కాలంగా మార్కెట్లో ఉండడం వల్ల ఇవి మనకి చాలా సురక్షితమైనవి మరియు చాలా ప్రభావవంతంగా మనం ఈ టాబ్లెట్ వేసుకున్న కొద్ది నిమిషాల్లోనే ఇవి పనిచేయడం అనేది జరుగుతుంది. అదేవిధంగా మనకి ఈ టాబ్లెట్లో పారాసిటమాల్ కూడా ఉండడం వల్ల మనకి మోడరేట్ ఫీవర్ కూడా, మనకి మధ్యస్థంగా ఉన్నటువంటి జ్వరాన్ని కూడా తగ్గించడానికి ఈ టాబ్లెట్ అనేది ఉపయోగపడుతుంది. ఇప్పుడు మనం ఈ టాబ్లెట్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మనకి సాధారణంగా వికారము, వాంతులు, నిద్రలేమి, తలనొప్పి, మలబద్ధకము, దురద లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా డాక్టర్ని సంప్రదించాలి. అదేవిధంగా ఈ టాబ్లెట్ ఆల్కహాల్తో ఎప్పుడు కూడా ఈ టాబ్లెట్ అనేది వేసుకోకూడదు. అదేవిధంగా ప్రెగ్నెంట్ లేడీస్ మరియు పాలిచ్చే స్త్రీలు ఖచ్చితంగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే ఈ టాబ్లెట్ అనేది వాడాలి. అదేవిధంగా ఈ టాబ్లెట్ వేసుకున్నాక డ్రైవింగ్ అనేది చేయకూడదు. ఈ టాబ్లెట్ వేసుకున్న మనకి నిద్రమత్తుగా ఉంటుంది కాబట్టి ఎప్పుడు కూడా డ్రైవింగ్ అనేది చేయకూడదు. అదేవిధంగా మీకు ప్రీవియస్గా లివర్ లేదా కిడ్నీ సంబంధించిన వ్యాధులు ఉంటే తప్పనిసరిగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే వాడాలి. ఇప్పుడు మనం ఈ టాబ్లెట్స్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులు అయితే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా వేసుకోండి. అదేవిధంగా ఈ టాబ్లెట్స్ని ఎప్పుడు కూడా కూల్ అండ్ డ్రై ప్లేస్లో ఉంచాలి. డైరెక్ట్ సన్లైట్లో ఉంచకూడదు. అదేవిధంగా ఈ టాబ్లెట్ వేసుకునే ముందు ఒకసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రమే వేసుకోండి. అదేవిధంగా ఈ టాబ్లెట్ వేసుకునే ముందు ఒకసారి మీ డాక్టర్కి ప్రీవియస్గా మీకు ఏమైనా టాబ్లెట్స్ కానీ ఇంజెక్షన్ కానీ అలర్జీ ఉంటే మీకు చెప్తే మీ శరీరానికి తగినటువంటి టాబ్లెట్స్ అనేవి ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం నాసోక్లియర్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నారు కదా. ఇటువంటి మరిన్ని వీడియోస్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.